여기가 목포 가는 길에 영산강 위에서 본 이 구름 모습이 너무 아름답습니다. 오늘 진짜 구름이 너무너무 예뻐요. 정처 없이 흘러가는 구름. 와, 여기는 광주에서 무안에 백년지 가는 길인데요. 구름이 너무 예뻐서 영상을 담아봅니다. 아까 이 구름 위에서 비가 잠깐 오기도 했었는데요. 다시 맑아졌어요. 최종 목적지는 지금 무안의 회산 백년지 가는 길입니다. 진짜 외국 사람들이 한국에 오면 원더풀 하잖아요. 이런 곳곳에 작은 산이라든가 강이라든가 예쁜 곳이 참 많아요. 광주 전남에 남도 한 바퀴 한번 여행 와보세요. 해외는 못 가더라도 국내 청정 지역을 찾아서 이렇게 오시면 되겠습니다. 코로나가 빨리 끝나면 같이 단체로도 오세요. 무안 해산 백년지 좌회전 가셔야 되는데요. 네. 아이고 매. 무안에 회산 백년지 가는 길에 이렇게 무궁화 꽃이 가로수로 이렇게 돼 있어요. 바람 소리도 좋고요. 하늘도 맑고 구름도 예쁘고. 아, 정말 예뻐요. 지금 코로나 때문에 외국에 계신 한인 디아스포라들이 한국에 못 오고 제 거 유튜브 보고 많이 감사하다고 전화도 오고 카톡도 오고 그랬거든요. 광주 전남에 사시는 분들 또 외국에 계신 분들이 이 그냥 찍은 영상이어도 고맙게 보는 사람이 있어서 제가 행복했답니다. 여기가 화산 백년지 정문입니다. 이쪽이 어디로 들어가는 거지? 여기 이쪽으로 들어가는 건가 봐요. 차 세워서 차를 세워놓고 와야 되는데요. 여기 지금 벼가 잘 자라고 있고요. 여기는 무안 해산 백년지입니다. 홍년이 아니고 백년이 있대요. 정문으로 가요. 이쪽으로 관람은 정문으로. 예. 정문이 어딘지 저쪽인가? 이쪽이 정문인가? 일단 세카이어 이거 나무가 이렇게 쭉 있네. 이 정문을 막아놨는데요? 무안 회산 백년지 방문을 환영합니다. 여기 올도 캠핑장 물놀이장도 있네요. 로터스가 백년이라는 뜻인가 보다. 화이트 로터스 백년. 여기가 무안 해산 백년지 들어가는 입구에 지금 가고 있습니다. 주변에 조경을 참 멋지게 해놨네요. 네, 지금 조경도 신경 써놨네. 자, 회장님 봐봐. 우와. 지금 말씀하시는 회장님은 누구세요? 이거 무슨 꽃이지? 무궁화 꽃인가? 개량된 예.
와, 그림 같아요. 봐봐. 우와. 같이 오자. 많이 왔으면 좋겠는데 그랬네요. 우와, 네. 너무 예뻐요. 정말 예쁩니다. 이게 영산강 쪽이고 자전거 길도 있고요. 이쪽으로 많이 유명한 곳이라 사람들 많이 오겠네요. 벌써 많이 와 있어요. 그러죠? 네. 진짜. 여기 많이 꾸며놨어요. 여기가 마스크 정문이군요. 착용하시고, 예, 동물농장 가는 길. 입장 무료되네? 이게 무료인가 봐요? 우한 군수님이 공무원 출신이잖아요. 그래서. 근데 되게 많이 오셨네. 조심해야 돼. 코로나 조심해야 돼. 한쪽 피해서 주차장으로 들어가야 될 것 같은데.